用心听好，钱多钱少，够用就好，人丑人美顺眼就好，家庭家户和气就好，老公晚归有回就好，老婆啰嗦顾家就好，孩子从小就有教好，博士也好，卖菜也好，长大以后乖乖就好，衣服名牌能穿就好，两人四人能嫁就好，房子大条能住就好，老板不好忍忍就好，坚持执着顿下就好，一切烦恼放下就好，人的一生平安最好，不是有钱一定就好，谁是谁非天知就好，心好行好命能改好，修复修会来世更好，你好我好世界更好，世界万物随缘就好，总而言之知足最好。这篇短信真的很好，不发给你是我不好，发了给你大家都好，转发同好，好上加好。